괜찮아. 땡땡땡땡땡땡땡뱅뱅뱅. 괜찮아. 우리가 팬이 아닌 사람들한테도 조금 보여주고 싶은 컨텐츠로 갈 거냐, 그러면 조금 내려놓고 안 하던 것들을 많이 했으면 하고. 아, 끝난다 진짜. 야, 근데 이거 쉽다. 이거 쉽다. 엉덩이에 백석 반점? 그래, 엉덩이라고 하면 딱 떠오르는 사슴가가 있잖아. What kind of reality? Yeah, he has like a million hobbies, so Good. he could do everything. That helps. That helps on that show for sure. 1, 2, 3. 1, 2, 3. Oh, extend. 1, 2, 3. Wow, everybody, perfect. Okay, it's me. Equally embarrassing, everybody. Yeah, I'm And wearing that's why it shades. works. You're wearing shades. And Wearing shades. 지켜봐 주세요. 기다려, 기다려, 기다려. 조금만. 모두 놓치지 말고 조금만 기다려. 네, 저희의 달림은 계속됩니다. 달려라. 끝입니다. 달렸습니다. 우리 진 씨는 파트너가 필요해요. 진 씨가 평소에 그래도 내가 이 친구한테는 내 뒤를 맡길 수 있어 라고 생각하는 신뢰하는 동생 한 명을 지금 불러주세요. 자, 캥거루 나와. 네. 캥거루 좋아. 뒤? 좋아, 캥거루 자세. 어쨌든 가장 믿는 동생을 왜 캥거루야? 아니, 근육이 정말 캥거루 이거 보여줘. 저 우리 어제 운전 좀 해봤는데. 올리고 당 볼까? 왜요? 벌써 망했어? 아버지 주무지. 액젓이야. 간장. 이거 너무 많이 넣은 거 아니에요? 아버지 주무지. 너 처음 알았어. 뭐야 이게? 이게 뭐야? 야, 나도 처음 알았어. 이게 뭐야? 뭐야 이게? 자, 찐 살짝 위험해 지금. 위험해. 찐 지금 잘못하면 살짝 위험해. 오케이. 자, 오케이. 자연스럽게 우리 대화를 합시다. 하고 싶은 일. 그렇죠. 뭐 이 옷으로 멋진 무대를 보여준다, 약간 이런 거. 가까운 미래잖아요. 지민이 형, 버섯이 형, 이준이 형 한번 해줘요 빨리. 쟤는 누군가요? 스피치 있었거든요. 네, 이제 슬슬 저희도 좀 휴식을 취해야 되지 않나. 네명 다 스테이크 진짜. 나한테? 어때? AMA's Morning Mess. We turned up. Joey Boy turned Natasha up. Castle.
Wow, everybody, perfect. Okay, it's me. Equally embarrassing, everybody. Yeah, I'm And wearing that's why shades. it works. You're wearing shades. And Wearing shades. It's inside. 이거 찍어놨어야 되는데 이거. 그 영상의 느낌도 그렇고 좀 깔끔하게 가면 어떨까? 바닥을 잘 닦아. 2, 3. The comments will tell me that I look like One Punch Man. Agree or disagree? 원펀맨. Maybe it's because of your hair. I think it 저희 멤버 중에 하나가 오늘 게임기를 샀는데 이 결제 시스템에 막혀가지고 지금 게임을 못 하고 있어요. 바로 접니다. It's me. It's me. It's me. So which one was it? Yeah, who was it? Sugar. It's me. Me. Thank you. That's so generous of our daddy. No more problems. I got tons of money. Wait, anybody else need money? He's giving it away. 아니 저도 오늘 결제 시스템이 막혔던 것 같아요. 근데 생각해보니까 저도 막혔던 것 같아요. Your fans are 진짜 기르 청소. 아, 귀 청소요? 네, 그거 하고 싶어. 이유는 이게 뭐라고 왜 웃어? 뭔가 차라리 뽀뽀 한 번이 나을 것 같아요. 저게 뭐지? 저거. 카메라. 다행히 태아는 아무것도 못 봤네요. 다 찼네? 이제 됐죠. 네, 이제 됐어요. 네, 저보다 훨씬 잘생기고 훨씬 춤도 잘 추고 가르치는 것도 잘하는 동생이 있어요. 선생님보다 훨씬 잘생긴 사람이 어디 있고 훨씬 춤을 잘 추는 사람이 어디 있어? 있어요. 저희 학원에 있어요. 정말 동생이? 네. 그럼 형이 이렇게 귀여운데 동생은 뭐 얼마나 귀여워? 근데 여기 근처라는데 한번 오라고 해볼까요? 나 미치겠다. 정국 씨가 시간이 되려나 모르겠네. 아우, 쌤인가? 여기 이제 가는 길인가? 오는 길인가? 여보세요? 아니 랑데브 미용실인데 잠깐 올라올래요? 이쪽 얼굴 예쁘니까 나 이렇게 네. 하고 있다가 그 네. 동생분이 오시면 이렇게 어? 싹 해가지고 이렇게. 왔어요? 오셨네요. 어디서 이렇게 꽃향기가 진동을 하나 했더니 꽃보다 아름다운 여인들께서 여기다 모여 계셨군요. 안 삽니다. 나가세요. 저희는 얼마 전에 방향제랑 다 구입을 했어. 나가세요. 그게 아니고 저희 해보도록 하겠습니다. 인생84 구독자 여러분들 많은 사랑 부탁드리고 재미없으면 가차없이 그냥 구독 취소 눌러주시길 부탁드리겠습니다. 오늘 나와주신 석진 씨, 정말. Is it scary? Yeah. Drift, I make waves in my cool fins. Splash, drip. I just wanna take it across the line. Under here, way to chase the tide. Baby, everything can be so sad. Turn my face from. Is your heart? Now that's the motto I get in front of myself with this like a buster. I'm present in the field, often I need time to reflect. 형, 근데 중요한 건 Speaking of someone who everyone wants to kiss. 그래가지고 이거. 죄송해요. 이거 CD 알이 없지 않아? 네, 아니 이거 제가 어제 듣다가 좋아서 들고 왔는데 CD 플레이어 안에 있나 봐요. 이게 원래 CD가 있어야 되잖아. 이게 공 CD야. 이게 His name Yon Pronesia Parapius.
안 되겠어. 용돈 주셔야 되는데. 아이씨, 야 세배해라. 아, 이렇게 어린 줄 몰랐네. 에픽하이가 BTS에게 절을 받고 있습니다. 야 진짜 역사적인 순간입니다, 여러분. 하면 합니다. 새해 복 많이 받으십시오. 새해 복 많이 받으세요. 아유, 그럼 앞으로도 승승장구하고. 우리 또 큰 형님이 또 용돈 좀 줘야지. 둘 중에 누가 더 형이지? 제가. 아 그래 그러면 진짜 꼬질꼬질하다. 동생하고 나눴어. 한꺼번에 쓰면 안 된다. 흥청망청 쓰면 안 된다. 동생 안 줘? 아, 근데 되게 불법적인 거래하는 것처럼. 되게 뭐 이렇게 숨겨서 이렇게 불법 힙합 악수하고 이렇게 아껴 쓸게요. 다음에 그 김치통 주실 때 한잔 하자. 알았어. 김치통 줄 때 네. 한잔 하자.